กินดอกอ่อมฮวกนั่นน่ะ อยากกินเบรกฟาสต์ อะไรเนาะ แบกฟัด มันต้องแบกต้องฟัดเลยนี่ นี่ อยู่บ้านซื่อๆอะ รู้จักหาเฮ็ดหยังแหน่เด้อ อยู่แบบนี้ ชีวิตบ่ไปไสมาไสเทื่อ อยู่กินแบบเศรษฐกิจพอเพียงอย่างนี้ก็ดีแล้ว โอ้ย เศรษฐกิจพอเพียงแบบนี้ บ่เอานำดอก อยากได้รถ อยากได้แหวน อยากได้ทอง อยากได้เงิน อยากได้บ้าน เข้าใจบ่ หาให้ได้อยู่บ่ เฮ้ย ถ้าหาบ่ได้อะ สิหาเองดอก โอ้ย หนักใจแท้ คือมานั่งหน้าเศร้าคนเดียว ไปกินข้าวปะ บ่ บ่กิน บ่อยาก วันนี้พี่ทำอ่อมฮวกที่น้องชอบให้กินด้วยดิ บ่กินดอกอ่อมฮวกนั่นน่ะ อยากกินเบรกฟาสต์ อะไรเนาะ แบกฟัด มันต้องแบกต้องฟัดเลยนี่ หายากเลยเด้อนะ เบรกฟาสต์ บ่แม่นแบกฟัด ปัญญาอ่อนเนาะ สมองฝ่อเลยกู ไหนไปกินนี่ บ่ บ่กิน พี่กินรอเลยนะ ไปโลด มื้อนี้เป็นจั่งใด สิ่งที่น้องอยากได้ เห็นแล้วไป เป็นจั่งใดมึงบัดนี้ บักเม็ดถั่วเขียว เบิดปัญญาแล้วบ่บัดนี้ กูพาเมียมึงอะไปกินเบรกฟาสต์มาเรียบร้อย ทั้งฟัด ทั้งเบี่ยง เต็มที่เลย อิ่มบ่ยัง หญิงชั่วชายเลว กูจะฆ่ามึง หน้าอ่อน อ้วน ดำ สั้น เทิงเหม็น กูชุบให้มึงบาดนี้ เป็นหยัง ตกใจเบิดเลยนี่ เป็นหยังอะ ฝันร้ายบ่ โอ้ย สิเช้าแล้วตัวนี้ ไปหาอาบน้ำ สิพาไปใส่บาตร ที่รัก รักเมียที่สุดในโลกเลย เมียก็ฮักผัวคือกัน ถั่วเขียวของเมีย อาบน้ำไป ถั่วเขียว มาปั่นความฝันเถอะวะ Okay. อาหารวันนี้คือน่ากินแท้วะ มีทั้งหมู มีทั้งไก่ ป๊าด บะ เนื้อ พี่ต๊อ พี่สิงห์ ได้หยังกินเพื่อน เอ้า ก็นี่แหล้ว ไก่หมูนี่แหล้ว นี่หยังน่ะ ธรรมารมณ์ กินแบบนี้รวยตายเลยนี่ หมู่แกไม่รู้ซะแล้ว นี่แหละอาหารอร่อยขั้นเลิศ โอ้ย ไก่บิน ไก่บิน ระวังขาดสารอาหารเด้อมึง สารอาหงสารอาหารอะไร เอาเงินไปเก็บซะ กินแบบนี้หั่น เอา ตามสบายเพี้ยน ไป ไป เซา ไป เอา ไปหาแนวอื่นกิน แกไม่รู้ซะแล้ว นี่แอปเปิ้ล นี่แอปเปิ้ล แอปเปิ้ล โอ้ย หวานฉ่ำเลยเว้ย โอ้ย พันกันแล้วเนอะ เขาอยากรวมมิตรใช่ไหม รวมมิตร นี่ก็ข้าวมันไก่ ยำใหญ่เลยเนาะ เป็นไงเว้ย เลยใส่คือจะดูดีคักแท้ ไหนเพี้ยน หมอเสี่ยวครูบา เอาจักอย่างเถอะพี่ต๊อ กำลังวาดรูปสร้อยคอทองคำเห็นไหมเนี่ย สวยไหม แกว่าสวยไหม อ๋อ เข้าท่าวะ แกอยากจะได้ไหมเล่า ฉันขายให้แก 3 ล้านบาท 3 ล้าน มันแพงโพด มันไม่แพงดอก มันมีมูลค่า มันจึงแพง เอ้ย โอ้ย เงินหลายปานนี้ มึงบ่ย่านมันถมหัวมึงบ่วะ มันไม่ถมหัวดอก แค่นี้เองเนาะ ว่าแต่ว่า มึงบ่อยากได้เมียบ่เพี้ยน สามารถเอาก็ได้ เฮ้ย น้องมิทิน ถามเอ้ย ตกใจอะไรเนี่ย เดี๋ยววันเอาเอง แค่นี้เองเนาะ กูละงึดมึงหลายเนาะ ทำไมล่ะ ไม่อยากได้นี่ เมือก่อน ไปแล้วนี่ ไป รำคาญเนาะ น้องมิทิน พูดมาก็มีเหตุผลเลยนี่แก แต่รูปร่างจะเป็นยังไงวะ ต้องเริ่มจากตรงนี้ ผม อ๋อ ยาวนิดหนึ่ง ยาวนิดหนึ่ง อ๋อ หน้ากลม โอ้ หน้ากลม โอ้ จมูกมา จมูกมา เอ๊ะ เออ หน้าอก หน้าอก อย่างนี้แหละ เล็กไปบ่วะ ใหญ่ต้องใหญ่เพิ่มขึ้น โอ้ ทรงก็ได้เพิ่นเด้อ แต่ช่วงล่างนี่ มันเหลือที่เดียวนี่ ช่วงล่างนี่นะ มันวาดยังไงวะ อย่างนี้ต้องเป็นดักรอมิทิน เพื่อขอดูบ่อนเยี่ยวซะแล้ว เป็นไงเป็นกันวะ ว่าไงมิทินจ๊ะ มิทินจ๋า มีอิหยังล่ะ ธรรมรงค์ ก็ธรรมรงค์อยากได้เมียเนาะ มับเขาให้ เฮ้ย โอ๊ย บักลามกจงกระเบน กูสิไปบอกแม่กู มิทิน โอ้ย เอาถลายเข็ดเลยกู อย่าเพิ่งไป มาให้ธรรมรงค์ดูบ่อนเยี่ยวก่อน